รถกูเขื่อนมาแล้วล่ะ หลุมก็จะแม่นหลาย จักปีจักปีก็บ่ทันจะเทื่อบ้านเฮานี่ มีพยาบาลกับพยาบาลเป็นแต่สิแตก นั่งก็ถ้าแดกงบอยู่หั่นเว้ย ถ้ากล่าวหาว่าพวกกูโกงกินอ่ะ ไหนหลักฐาน โคตรแม่มึงเอ้ย กูบ่กล้าสิเว้า โชคชัยลูกผม เรียนจบการเมืองการปกครองมานะครับ บักผู้ใหญ่บ้าน มันส่งลูกมาลงสมัครแม่นบ่ คู่แข่งในสมน้ำสมเนื้อของมันน่ะ ก็คือกู แล้วแต่เฮาสิซ่าอยู่เฮ็ดหยัง ลุยกันเลย ไป เฮาต้องโทรนำหมู่จากกรุงเทพฯ โทรนำเพื่อนสาว มันจั่งสิครบแก๊ง อ้าว เซิญสลาลา ถ้าหนูได้เป็นผู้ใหญ่บ้าน บอกได้เลยค่ะ ว่าบ้านเฮาบ่มีหลุมมีบ่ออีกต่อไป ข้อยนี่ล่ะสิเกณฑ์กะเทยไทบ้าน ไปถมซ่อยกันค่ะ บ่ต้องห่วงเด้อพี่น้อง มีบุญมีงานบ้านเฮา สิบ่จ้างหนังอีกต่อไป จ้างหมอลำอย่างเดียว คณะน้อยๆ บ่เอา บ้านเฮาต้องระเบียบ ประถม เสียงอีสานเท่านั้น ฝากลูกในบ้าน หวานในสวนไว้อีกจักคนเด้อพี่น้องเด้อ เบอร์ 2 เบอร์ 2 เบอร์ 2 จำไว้เด้อพี่น้องเด้อ มีเวลาตั้งหลายมื้อ มึงคือซ่างโง่แท้เหรอ ชาตินี้มึงสิได้เรียนจบนำหมู่บ่ ส่ำพอล่ะแหม มึงเรียนบ่จบสูงๆ นำหมู่จักเทื่อนั่น เออ ก็กูมันโง่ กูบ่มีปัญญาเรียนสูงๆ คือจั่งมึงดอก ถ้ามึงบ่อยากมีหมู่โง่ๆ คือกู ก็เลิกคบกับกูก็ได้ กูบ่ว่ามึงดอก ว่านะ งานที่ใช้สมองหลายๆ เนี่ย มันบ่เหมาะดอกกับซุมกะเทยอย่างซุมหมู่มึงอะ พุ้น ไปหาเต้นหน้าฮ้านหมอลำอะ คือจั่งซุมมึงเคยเฮ็ดอะ มันดีแล้ว กฎหมายบ้านเมืองเฮ็ดหยังซุมนี้บ่ได้ กูนี่ล่ะสิยึดอำนาจพวกมันเอง เตรียมตัวไว้ พวกเฮากำลังสิมีงานใหญ่ นี่คือผลผลิตของชาวบ้านที่เข้าร่วมโครงการในปีนี้ค่ะท่านปลัด เมื่อปีที่แล้ว หมู่บ้านหนองกลางโคกของเฮายังแห้งแล้งอยู่เลย บ่เป็นตาสิแตก ตกมาปีนี้ได้รับรางวัลชนะเลิศหมู่บ้านเศรษฐกิจพอเพียง ต้องยกความดีความชอบให้แม่ผู้ใหญ่เด้นี่ ขอบคุณหลายๆ ค่ะท่านปลัดขีก ปลัดซื่อๆ ก็ได้ ข้อยว่าปีหน้าน่ะ สิเขียนโครงการไปของบประมาณจากทางรัฐบาล มาขุดลอกคูคลอง เฮ็ดให้ชาวบ้านมีน้ำใช้ตลอดทั้งปี จะว่าดีบ่ ดีค่ะ ตอนใด ปีหน้าค่ะท่าน ถามว่าตอนใด เอาอีห่านี่แหม ก็ยังว่าปีหน้า เตะปากอีห่านี่จักบาดกันนะ กูถามว่ามื้อใดมึงสิเซาเหยียบตีนกูเนี่ย เหยียบตีนกูหลายเทื่อแล้วเด้อ อีแม่ผู้ใหญ่บ้าน ขอโทษค่ะ ท่านปลัดขีก